안녕하세요. 오늘은 한국에서 자주 사용하는 서른 다섯 개의 형용사를 같이 배워볼게요. 찐티엔 오믈라이치 슈샤. 자이한 위종 장용더 산수 구거식롱쥐 오! 좋아요 좋아요 好的 싫어요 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 다우엔더 맛있어요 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 好吃 예뻐요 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 귀여워요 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 거아이더 멋있어요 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 쏴이더 싸요 싸요 비애니더 비싸요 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 꼬이더 더워요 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 르더 추워요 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 렁더 어려워요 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 난덜 쉬워요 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 매워요 재미있어요 재미없어요 재미없어요 아파요 아파요 조용해요 시끄러워요 신기해요 깨끗해요 깨끗해요 더러워요 더러워요 짱더 시원해요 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 량카이더 가까워요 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 찐더 멀어요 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 웬더 많아요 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 더러 아름다워요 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 메리더 즐거워요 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 위콰이더 착해요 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 샌량더 따뜻해요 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 원난더 뜨거워요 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 탕더 차가워요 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 삥더 힘들어요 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 싱구더 피곤해요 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 레이더 무거워요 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 쫑더 가벼워요 가-벼-워-요 가벼워요 칭더 그럼 처음부터 다시 복습해 볼게요 세 번씩 따라 읽어 보세요 좋아요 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 싫어요 싫어요 아니에요 싫어요 안녕하세요 맛있어요 예뻐요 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 귀여워요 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 멋있어요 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 싸요 비싸요 더워요 추워요 어려워요 쉬워요 매워요 재미있어요 재미있어요 재미없어요 아파요 조용해요 시끄러워요 신기해요 깨끗해요 더러워요 시원해요 가까워요 멀어요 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 착해요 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 따뜻해요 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 뜨거워요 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 차가워요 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 힘들어요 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 피곤해요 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 무거워요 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 가벼워요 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 감사합니다 감사합니다.